Hebrews chapter 5. Πᾶς γὰρ ἀρχιερεὺς ἐξ ἀνθρώπων λαμβανάμενας ὑπὲρ ἀνθρώπων καθίσταται τὰ πρὸς τὸν Θεόν, ἵνα προσφέρῃ δῶρα τε καὶ θυσίας ὑπὲρ ἁμαρτιῶν. Μετριοπαθεῖν δυνάμενας τοῖς ἀγνεοῦσιν καὶ πλανωμένοις ἐπὶ καὶ αὐτὰς περιείκεται ἀσθήνειαν. Καὶ δι᾽ αὐτὴν ἀφέλει, καθὼς περὶ τοῦ λαοῦ, οὕτως καὶ περὶ ἑαυτοῦ προσφέρειν περὶ ἁμαρτιῶν. Καὶ οὐκ ἑαυτῷ τις λαμβάνει τὴν τιμήν, ἀλλὰ καλούμενας ὑπὰ τοῦ Θεοῦ, καθόσπερ καὶ Ἀαρών. Οὕτως καὶ ὁ Χριστός οὐκ ἑαυτὸν ἐδόξασεν γενηθῆναι ἀρχιερέα, ἀλλ᾽ ὁ λαλήσας πρὸς αὐτόν· Οὐιάσμου ἐσύ, ἐγὼ σήμερον γεγίνηκα σε. Καθὼς καὶ ἐν ἑτερῷ λέγει· Σὺ ἱερεὺς εἰς τὸν αἰῶνα κατὰ τὴν τάξιν Μελχισεδέκ. Ὁς ἐν ταῖς ἡμέραις τῆς σαρκὸς αὐτοῦ δεήσης τε καὶ ἱκετηρίης πρὸς τὸν δυνάμενον σώζειν αὐτὸν ἐκ θανάτου, μετὰ κραυγῆς ἰσχυρὸς καὶ δακρύων προσυνέγκας καὶ εἰσακουσθεὶς ἀπὸ τῆς εὐλαβείας. Καὶ περὶ ὧν οὐιᾶς ἔμαθεν ἀφ᾽ ὧν ἔπαθεν τὴν ὑπακοήν, καὶ τελειωθεὶς ἐγίνεται πᾶσιν τοῖς ὑπακούουσιν αὐτῷ αἴτης σωτηρίας αἰωνίου. Προσαγειρωθεὶς ὑπὰ τοῦ Θεοῦ ἀρχιερεὺς κατὰ τὴν τάξιν Μελχισεδέκ. Περὶ οὗ παλὺς ἡμῖν ὁ λόγος καὶ δυσερμαίνετος λέγειν, ἐπὶ νωθροὶ γεγόνεται ταῖς ἀκααῖς. Καὶ γὰρ ἀφέλαντες εἶναι διδάσκαλοι διὰ τὸν χρόνον, πάλιν χρέον ἔχετε τοῦ διδάσκειν ὑμᾶς τινὰ τὰ στοιχεῖα τῆς ἀρχῆς τῶν λογίων τοῦ Θεοῦ, καὶ γεγόνεται κρέον ἔχοντες γάλακτος, οὐ στερεὸς τροφῆς. Πᾶς γὰρ ὁ μετέχων γάλακτος ἄπειρος λόγου δικαιοσύνης, νήπιος γάρ ἐστιν. Τελείων δέ ἐστιν ἡ στερεὰ τροφή, τῶν διὰ τὴν ἕξιν τὰ ἐσθητήρια γεγυμνασμένα ἔχοντων πρὸς διάκρισιν καλοῦ τε καὶ κακοῦ.